హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు. అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్లో 1వ స్కందం 3వ అధ్యాయం 34వ శ్లోకం చూడబోతున్నాం. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. హరే కృష్ణ. అందుకు 33వ శ్లోకంలో నిన్న స్థూల సూక్ష్మ దేహాలతో శుద్ధమైన ఆత్మకి ఎలాంటి సంబంధము లేదు అని చూసాం. మొన్న మనకి స్థూల శరీరమే కాకుండా, కనిపించే స్థూల శరీరమే కాకుండా కనిపించని సూక్ష్మ శరీరం కూడా ఉన్నది. దానిని మించిన దివ్యమైనటువంటి ఆత్మ కూడా ఉన్నది. ఆ ఆత్మ వల్లే మరి ఈ జన్మలు కలుగుతున్నాయి అని మనం చూసాము. అంటే ఆత్మ బద్ధ స్థితిలో ఉన్నంత వరకు జన్మలు కలుగుతూ ఉంటాయి అని. అంతేగాని ఈ స్థూల శరీరం వల్ల కాదు. అంటే ఈ స్థూల శరీరం నిజంగా ఏ రకంగా చూసినా ఇది పర్మనెంట్ కాదు, శాశ్వతం కాదు అని దాని అర్థం. ఇక్కడ నెక్స్ట్ శ్లోకంలో మరి ఇటువంటి స్థూల శరీరంతో అయినా సూక్ష్మ శరీరంతో అయినా ఆత్మకు ఎటువంటి సంబంధము లేదు అని అని చెప్పి ఆత్మానుభవం ద్వారా ఈ విషయాన్ని అర్థం చేసుకున్నప్పుడు మనిషి తనని భగవంతుణ్ణి కూడా చూడగలుగుతాడు అన్నది నిన్న మనం చూసిన విషయం. సో ఈరోజు యద్యేషో పరతా దేవి మాయా వైశారదీమతి సంపన్న ఏవేతి నిదుర్మహిమ్ని స్వే మహీయతే. సో భగవంతుడు మరి ఆయన యొక్క కరుణ చేత మరి మాయాశక్తి ప్రభావం క్షమించి మనిషి అంటే ఈ జీవుడు ఎప్పుడైతే ఆధ్యాత్మిక జ్ఞాన సంపన్నుడు అవ్వగలుగుతాడో వెంటనే ఆత్మానుభూతితో
అతని ఆత్మానుభూతితో అతని వికాసాన్ని పొంది తన నిజ వైభవంలో స్థితుడవుతాడు అని చెప్పి ఇక్కడ మళ్ళీ మనకి ఫస్ట్ ఇంతకు ముందు శ్లోకంలో ఆత్మ యొక్క తత్వం ఏమిటి అంటే ఆత్మ ఎలా ఈ భౌతిక శక్తికి దూరంగా ఉంటుంది అనే విషయం ఇక్కడ 33వ శ్లోకంలో చూసాం. అందుకే స్థూల శరీరం ఏమో ఆకారం మాత్రం, మనకు అవయవాలుండి పనులు చేయడానికి ఆత్మ యొక్క వెలుగుతో ప్రేరణతో దీనికి శక్తి వస్తుంది, పనులు చేయగలుగుతుంది. కానీ అంతకు మించి స్థూల శరీరానికి వేరే రకమైనటువంటి జ్ఞానం కానీ ఆలోచించేటటువంటి శక్తి కానీ లేదు. సూక్ష్మ శరీరం అయిన మనసు, బుద్ధి వీటికి మాత్రం ఆ శక్తి, ఆలోచన శక్తి ఉన్నది. కానీ అవి కూడా ఆత్మ యొక్క అవి అంటే భౌతిక తత్వానికి లోబడి కట్టుబడి ఉంటాయి. కానీ ఆత్మ ఎప్పుడు కూడా ఈ భౌతిక తత్వానికి లోబడి ఉండదు. ఆత్మ ఎప్పుడు భౌతిక తత్వానికి అతీతంగానే ఉంటుంది. కాబట్టి అటువంటి శుద్ధమైన ఆత్మ స్థితి తెలుసుకున్నప్పుడు ఈ స్థూల సూక్ష్మ శరీరాలు ఎప్పుడైతే ఆ స్థితికి వెళ్ళగలుగుతాయో, ఆత్మస్థితికి, భగవంతుణ్ణి, ఆత్మతత్వాన్ని అనుభవపూర్వకంగా తెలుసుకోగలుగుతారు. కాబట్టి అలాగే ఇక్కడ ఆ స్థితికి వచ్చినప్పుడు అది కూడా భగవంతుడి కరుణతో జరుగుతుంది అని ఇక్కడ చెప్తున్నారు. ఆ భగవత్ కరుణకు అర్హులమైనప్పుడు ఈ మాయాశక్తి ప్రభావం అంతా కూడా తగ్గి మనలో మరి జీవుడు ఆధ్యాత్మిక జ్ఞాన సంపన్నుడు అవ్వడం సాధ్యపడుతుంది. ఈ భగవత్ కృప ఎప్పుడైతే మనం తెచ్చుకోగలుగుతామో, మన పైన భగవత్ కృప ఎప్పుడైతే ప్రసరిస్తుందో మన యొక్క సాధన వలన, అప్పుడు ఈ మాయ నుండి మనం బయటపడి ఆధ్యాత్మిక జ్ఞానాన్ని తెచ్చుకోగలుగుతాం శీఘ్రమే. ఆ వెంటనే ఎప్పుడైతే ఈ ఆధ్యాత్మిక జ్ఞానాన్ని మనం పొందగలుగుతామో వెంటనే మనకి ఆత్మానుభూతితో వికాసం అనేది వస్తుంది. అలా వచ్చినప్పుడు అంటే ఈ జ్ఞానం వచ్చినప్పుడు ఏం జరుగుతుంది అంటే ఆత్మానుభూతిని పొందుతాం. పొందినప్పుడు మన నిజమైన స్థితిలో మనం స్థితులం అవుతాం, నిజ వైభవంలో. సో నిజ వైభవం ఏమిటి? ఆత్మతత్వం. ఏమిటది? సచ్చిదానంద తత్వం. అంటే భగవంతుడి యొక్క లక్షణమే సచ్చిదానందం. ఆయన శరీరం కూడా సచ్చిదానందమే. మన శరీరం సచ్చిదానందం కాకపోయినా మన ఆత్మ సచ్చిదానందమే. కాబట్టి ఎప్పుడైతే మనం ఈ రకంగా మరి భగవత్ కరుణతో మన మాయ నుండి బయటపడి ఆధ్యాత్మిక జ్ఞానానికి జ్ఞానంలో మనం నెలకొనగలుగుతామో అప్పుడు ఆత్మానుభూతితో వికాసాన్ని పొంది మన యొక్క నిజ వైభవాన్ని మనం పొంది ఆ నిజ వైభవంలో మనం సెటిల్ అవుతాం, స్థితులం అవుతాం అంటున్నారనమాట. అంటే అందులోనే ఆ వైభవ స్థితిలో మనం ఉండిపోగలుగుతాం. ఒకసారి ఆ స్థితిలోకి వెళ్ళిన తరువాత మళ్ళీ వెనక్కి రావడం అనేది ఉండదు అని మనం చూసాం. కాబట్టి ఈ ఆత్మానుభవంతో ఎప్పుడైతే ఈ జ్ఞానంతో ఆత్మానుభవంతో మనం ఈ స్థితికి వెళ్తామో నిజ వైభవానికి, మనం అప్పుడు ఈ అంటే నిజ వైభవం అంటే ఆత్మే నిజం. ఈ స్థూల సూక్ష్మ శరీరాలు ఏవి కూడా నిజం కాదు. ఇవన్నీ అసత్, ఇవన్నీ కూడా పర్మనెంట్ కాదు. సత్ ఏది అంటే సత్తైన ఆ భగవంతుడి అంశ అయినటువంటి ఈ ఆత్మతత్వమే. అయితే స్థూల శరీరం, సూక్ష్మ శరీరం ఇవన్నీ కూడా భగవంతుడే కదా ఇచ్చింది. మరి ఇవెందుకు మనం సత్ అనుకోవడం లేదు అంటే దానికి కారణం ఏమిటి అంటే అవన్నీ కూడా మరి భౌతిక తత్వానికి లోబడి ఉన్నాయి కాబట్టి, అవి టెంపరీ, భగవంతుడి మాయాశక్తికి లోబడి ఉన్నాయి కాబట్టి అవి టెంపరీ వాటిల్లో ఉన్నాయి కాబట్టి అది అసత్తు. అంటే మాయాశక్తికి లోబడ్డాయి కాబట్టి అసత్తు. ఆ మాయాశక్తికి లోబడని ఆత్మ సత్. అది భగవంతుడు కూడా మరి ఆయన మాయాశక్తి ఆయనదే అయినప్పటికీ ఆయన మాయకు అతీతుడు అన్నది మనం చూసాం కదా. సో అలాగే ఈ ఆత్మ కూడా ఈ మాయాశక్తికి అతీతం కాబట్టి అది సత్. అది నిజమైనటువంటి స్టేజ్, మన యొక్క సహజ స్థితి అది. అందుకే మనం ఎన్నోసార్లు భాష్యంలో కూడా సహజ స్థితి మనది అని
అన్న మాట వింటాం. సో మన సహజ స్థితి ఏది అంటే న్యాచురల్గా మనం ఆ ఆత్మతత్వంతో ఉన్నవాళ్ళం. కానీ ఈ ప్రపంచంలో సత్వరజస్తమో గుణాలతో మనం వాటిల్లో చిక్కుకుని ఈ రకంగా భౌతిక తత్వంతో మన ఆత్మను మర్చిపోయాం. అందుకే భగవంతుడితో కూడా కాంటాక్ట్ని మర్చిపోయాము అనే మాట మనకి చాలాసార్లు భాష్యంలో వివరణలో వినిపిస్తూ ఉంటుంది. భగవంతుడితో ఆ కనెక్షన్ అందుకని మరి ఆ తత్వాన్ని తెలుసుకోలేకుండా ఉన్నారు అనే మాట. సో అంటే ఈ భౌతిక గుణాలకు ప్రభావితులం అయి ఉన్నాం కాబట్టి మనకు ఆ శుద్ధతత్వం అనేది మర్చిపోయాం. అది సో ఎప్పుడైతే భగవంతుడి యొక్క కృపతో మనం ఈ మాయాశక్తిని అదుపులో పెట్టుకుని ఆధ్యాత్మిక జ్ఞానాన్ని తెచ్చుకుని తద్వారా మనం ఆత్మానుభూతిని పొందినప్పుడు మనం నిజమైన వైభవంలో మనము స్థితులం అవుతాము. సో సింపుల్గా చెప్పాలి అంటే ఇంక ఇన్ని మాటలు కూడా అవసరం లేదు. భగవత్ కృపతో మాయాశక్తిని కంట్రోల్ చేసుకున్నప్పుడు మనం సచ్చిదానంద స్థితిలో మన సహజ స్థితిలో నెలకొనగలుగుతాము. అదే జ్ఞానము అని చెప్పి ఈ శ్లోకం చెప్తోంది. సో మరి భగవంతుడి భాష్యంలో భగవంతుడు మరి చాలా భగవంతుడు దివ్యతత్వం ఉన్నది కాబట్టి ఆయనకి మరి ఆయన రూపాలు, నామాలు, లీలలు, లక్షణాలు, శక్తులు అన్నీ కూడా ఆయనతో ఏకమయ్యే ఉన్నాయి. ఆ భగవంతుడి యొక్క అంటే ఎన్ని రూపాలున్నా, ఎన్ని నామాలున్నా, ఆయనకి ఎన్ని శక్తులున్నా, ఎన్ని లక్షణాలున్నా అవన్నీ కూడా ఒక్కటే ఆయనలోనే ఏకమై ఉన్నాయి అవన్నీ అంటున్నారనమాట. భగవంతుడి ఆధ్యాత్మిక శక్తి ఆయన సర్వశక్తిమత్వాన్ని అనుసరించి ప్రవర్తిస్తూ ఉంటుంది అని అర్థం. సో ఆయన యొక్క ఆధ్యాత్మిక తత్వం ఆయన యొక్క సమస్త శక్తిని బట్టి అది ప్రవర్తిస్తూ ఉంటుంది. అంటే ఆయన శక్తి బాహ్య శక్తి ఉన్నది, ఆంతరంగిక శక్తి ఉంది, భగవంతుడికి తటస్థ శక్తి, 3 రకాల శక్తులుగాను అది భగవత్ శక్తి ప్రవర్తించగలదు. కాబట్టి ఆ శక్తులన్నీ కూడా మరి ఉండబట్టి ఆయన ఎటువంటి కార్యాన్నైనా చేయగల సమర్థత భగవంతుడికి ఉన్నది అని చెప్పి ఇక్కడ చెప్తున్నారు. కానీ ఆయన తన సంకల్పంతోనే ఆయన బాహ్య శక్తిని ఆంతరంగిక శక్తిగా మార్చుకోగలరు భగవంతుడు. అందుకే మనం ఈ భ్రాంతితో ఉన్న మనం అందరినీ మోహపరచడానికి ఆయన మాయాశక్తిని వినియోగిస్తూ మరి ఆ తరువాత భగవంతుడు కరుణతో మరి మనలో పశ్చాత్తాపం ఇవన్నీ వచ్చినప్పుడు అప్పుడు ఈ మాయ నుండి మనం బయటపడగలుగుతాము. అంతేకాకుండా ఆ మాయాశక్తి మరి మనం ఎప్పుడైతే పరిశుద్ధం చేసుకుంటామో మన యొక్క ఈ తత్వాన్ని, ఈ భౌతిక తత్వాన్ని, అప్పుడు ఆత్మానుభవ మార్గంలో అదే సహాయపడుతుంది. ఆ మాయాశక్తియే అంటున్నారనమాట. ఇక్కడ దానికి ఒక ఎగ్జాంపుల్ కూడా చెప్పారు. ఏమిటి? ఎలక్ట్రిసిటీ ఒక చక్కటి ఉదాహరణ. మనం నిన్న కూడా ఈ ఎగ్జాంపుల్ చెప్తున్నాం అనుకుంటా. విద్యుత్ శక్తి అంటే ఎలక్ట్రిసిటీ సమర్థవంతంగా కనుక మనం ఉపయోగించుకున్నప్పుడు, అంటే సరి అయిన పద్ధతిలో దానిని ఉపయోగించుకోగలిగితే దాని వేడిని కలిగించడానికి, చల్లదనాన్ని కలిగించడానికి కూడా ఉపయోగించుకోవచ్చు. అంటే హీటింగ్ పెట్టుకోవచ్చు, ఎలక్ట్రిసిటీతో కూలింగ్ కూడా పెట్టుకోవచ్చు కదా. అదే రకంగా మనం జన్మ మృత్యు పరంపరలో మనకి భ్రాంతిని కలగజేసే ఈ మాయాశక్తి కూడా భగవంతుడి యొక్క సంకల్పంతో అది ఆంతరంగిక శక్తిగా మారిపోగలదు. మారిపోయి మనకు నిత్య జీవనాన్ని ఇవ్వగలదు అంటున్నారు. అంటే మనకు ఈ జనన మరణ చక్రం నుంచి బయటపడే మార్గాన్ని సూచింపగలదు. కాబట్టి మాయాశక్తి మనల్ని మాయలో పెట్టి జనన మరణ చక్రంలోనూ పెట్టగలదు. మళ్ళీ భగవంతుడి కృప ఉంటే అదే మాయాశక్తితో మనం ఈ జనన మరణ చక్రం నుంచి బయట కూడా పడవచ్చు అని చెప్పి చెప్తున్నారు. అలా జీవుడు ఎప్పుడైతే భగవంతుడి కరుణకు పాత్రులమవుతామో మనం నిత్యమైనటువంటి ఆధ్యాత్మిక జీవనాన్ని అనుభవించడానికి ఈ సహజ స్థితిలో మనం
నెలకొనబడగలుగుతాము. అంటే ఆ నిత్యమైన స్థితికి వెళ్ళాలి అంటే మనం సహజ స్థితిలోకి వెళ్ళాలి. అంటే ఆత్మతత్వంలోకి వెళ్ళాలి. అంటే ఆత్మానుభూతిని పొందగలగాలి. అప్పుడు మనం నిజమైన నిత్యమైనటువంటి ఆధ్యాత్మిక జీవనం అంటే మనం భగవద్ధామాన్ని పొందే అర్హత అనుకోండి. ఆ సచ్చిదానంద స్థితి మనం తెచ్చుకోగలిగినప్పుడు భగవద్ధామ అర్హత కలుగుతుంది. కాబట్టి భగవంతుడి కరుణకు పాత్రులైనప్పుడు మరి మనం ఆ రకంగా మరి ఈ భౌతిక తత్వం నుంచి ఆధ్యాత్మిక తత్వంలోకి వెళ్ళగలుగుతాము. సో సచ్చిదానంద స్థితిలో నియుక్తులం కాగలుగుతాము. ఆత్మతత్వాన్ని తెలుసుకోగల వాళ్ళం అవుతాము అని చెప్తున్నారు. సో అది ఒక విద్యుత్ శక్తి చల్లదనానికి వేడిదనానికి ఏ రకంగా ఉపయోగించుకోవచ్చో మన అవసరాన్ని బట్టి మరి వివేకంతో సమర్థతతో రెండు రకాలుగాను అలా భగవంతుడి కరుణ ఉన్నప్పుడు ఈ మాయాశక్తి మోహం నుండి మనం బయటపడి మనం ఆధ్యాత్మిక జీవనానికి అవసరమైనటువంటి ఆత్మానుభూతిని పొందగలుగుతాము అని ఇక్కడ ఆ ఎగ్జాంపుల్ చెప్తారు. సో భగవంతుడికి ఇన్ని రకాల శక్తులు ఉన్నాయి. ఈ బాహ్య శక్తి మరి తటస్థ శక్తి ఆధ్యాత్మిక శక్తి ఇవన్నీ కూడా ఆయన ఏ రకంగా కావాలంటే ఆ రకంగా వాటిని మలుచుకోగలరు. ఈ భౌతిక శక్తినే ఆధ్యాత్మిక శక్తిగా మార్చేయగలరు. సో దానికి ఎగ్జాంపులే ఈ విద్యుత్ శక్తి. సో ఆయన మోహంలో ఉన్న మనల్ని ఆ రకంగా తిప్పి ఆ మోహాన్ని ఆధ్యాత్మికతను చేయగలరు అని చెప్తున్నారు. సో ఇక్కడ మెయిన్ పాయింట్ ఏమిటి అంటే భగవత్ కరుణతో మనం ఈ మాయాశక్తి నుంచి బయటపడగలుగుతాము. ఆధ్యాత్మిక జ్ఞానంతో నిజ వైభవ స్థితిలో మనం ఉండగలుగుతాం. సో అది నిజ వైభవ స్థితి అంటే మరి భగవంతుడిని పొందే అర్హత. అది కూడా భగవంతుడి కృపతో సంభవిస్తుంది. అయితే ఆ కృప ఎవరు దానికి అర్హులో భగవంతుడు ఆ కృపను మరి వారికి ఇస్తారు. సో అది మన యొక్క చేతలను బట్టి మన సాధనను బట్టి వస్తుంది. హరే కృష్ణ. సో ఈ శ్లోకంలో భగవత్ కృప తద్వారా ఆ భగవత్ కృపతో ఏ రకంగా మనం ఆధ్యాత్మిక మార్గంలోకి వెళ్ళొచ్చు, నిజ వైభవంలో స్థితులం కావచ్చు అనేది చెప్పారు. మెయిన్ పాయింట్ ఇదంతా కూడా భగవత్ కృపతో జరుగుతుంది. భగవత్ కృప ఎప్పుడు వస్తుంది అంటే మనం దానికి అర్హులమైనప్పుడు. ఎప్పుడు అర్హులం అవుతాము అంటే మన యొక్క సాధన సవ్యంగా ఉన్నప్పుడు, మన యొక్క కల్మషాలను మనం కడిగి వేసుకోగలిగినప్పుడు, మనం ఎప్పుడైతే పవిత్రులం అవుతామో అప్పుడు భగవంతుడి యొక్క కృపను పొందగలుగుతాం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్ వచ్చినందుకు హరే కృష్ణ హరే మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామాలు. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ.